بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء وسيد المرسلين، نبينا محمد وعلى آله وصحبه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. އަޅުގަނޑު ޢަބްދުﷲ އާދަމް، އަޅުގަނޑު މި އެސައިންމެންޓުގަ ބަލާލާނީ، އީމާންނުވި މީހުންގެ ފަރާތުން ރަސޫލުންގެ މުޢުޖިޒާތާ މެދު ސިޙުރެއްކަމަށް ކުރި ތުހުމަތުތަކާ، އެ ތުހުމަތުގެ ހަގީގަތް މި މައުޟޫޢުގެ މައްޗަށް. މުޢުޖިޒާތުގެ ލުޣަވީ މާނަޔަކީ، މީހާގެ ނުކުޅެދޭކަން ސާބިތުކޮށްދޭ ކޮންމެ އެއްޗެއް ނުވަތަ ކޮންމެ ކަމެއް. އިޞްޠިލާޙީ މާނަޔަކީ، މުޢުޖިޒާތަކީ ރަސޫލުންނާ ނަބީބޭކަލުންގެ ތެދުވެރިކަން ހާމަކުރުމުގެ ގޮތުން، އެބޭކަލުންގެ އަތްޕުޅުމަތިން މާތް ﷲ ފާޅުކުރައްވާ، އެއާ އެއްފަދަ އެއްޗެއް ގެނައުމުގެ ކުޅަދާނަކަން ލިބިގެންނުވާ، އޭގާ ތަޙައްދީ އެކުލެވިގެންވާ، އާދަޔާ ޚިލާފު ކޮންމެ ކަމެއް. މުޢުޖިޒާތުގެ ޚާއްޞަ ޝަރުޠުތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ފާޅުކުރައްވާ ކަމަކަށްވުން. އާދަޔާ ޚިލާފު ކަމަކަށްވުން. އެއާ އެއްފަދަ އެއްޗެއް ގެނައުމަށް ހުރިހާ މަޚްލޫޤުން ނުކުޅެދިގެންވުން. ރަސޫލެއް ނުވަތަ ނަބީބޭކަލެއްގެ އަތްޕުޅުމަތިން ފާޅުކުރައްވާ ކަމަކަށްވުން. އެ ރަސޫލަކު ނުވަތަ ނަބިއްޔަކު ވިދާޅުވާ ގޮތަކަށް އެކަމެއްވުން. އާދަޔާ ޚިލާފު ކަންތައްތައް ފާޅުވާ ދުވަސްވަރެއްގާ ހިނގާ ކަމަކަށް ނުވުން. މުޢުޖިޒާތާ ސިޙުރުގެ ތަފާތު. ސިޙުރަކީ އުނގެނި ދަސްކޮށް، ބަހާ ޢަމަލުން ކުރެވޭ ފާފަތަކުން އަރާގަނެ، ޖިންނި ޝައިޠާނުންގެ އެހީ ހޯދުމާއެކު ކުރާ އާދަޔާ ޚިލާފު ކަންތައްތަކެއް. އެހެންނަމަވެސް، ސިޙުރަކީ ހަގީގަތުގަ އާދަ ފޫވައްޓާލާ ފަދަ އެއްޗެއް ނޫން. ސިޙުރަކީ ބާބިލަށް ފޮނުވުނު ދެ މަލާއިކަތުން، ހާރޫތާ މާރޫތާއެކު މާތް ﷲ ބާވާލެއްވި އެއްޗެއް. އެއީ އިމްތިޙާނު ކުރުމަށްޓަކާ. ސޫރަތު ބަޤަރާގެ 102 ވަނަ އާޔަތުގަ ސިޙުރުގެ އަސްލާ ބެހޭގޮތުން އައިސްފަވޭ. އެހެންކަމުން، މިއީ މުޢުޖިޒާތެއް ނޫން. ސިޙުރުގެ ވައްތަރުތައް. މާއްދާގެ ޚާޞިއްޔަތުގެ މައްޗަށް ބިނާވެފައިވާ ސިޙުރު. ޖިންނީންގެ އެހީގާ ހަދާ ސިޙުރު. ފަލަކީ ހިސާބުތައް ކޮށްގެން ހަދާ ސިޙުރު. ހީކުރުމުގެ މައްޗަށް ބިނާވެފައިވާ ސިޙުރު. އަވަސް ޙަރަކާތާ ހީލަތްތެރިކަމުން ދައްކުވައިދޭ ސިޙުރު. މި ޒަމާނުގެ ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން ހަދާ ސިޙުރު. މި ތުހުމަތުގެ ހަގީގަތް. އީމާން ނުވި މީހުންގެ ފަރާތުން ރަސޫލުންގެ މުޢުޖިޒާތާއި މެދު ސިޙުރެއްކަމަށް ކުރި ތުހުމަތުގެ ހަގީގަތް ހާމަވެގެންދަނީ، އެބައިމީހުން އެ ބަހަނާ ދައްކަނީ، އެބައިމީހުންނަށްވެސް ޙައްޤު އެނގި އެނގި ތިބިކަން. މޫސާގެފާނަށް ދެއްވި މުޢުޖިޒާތުންވެސް ކަނޑައެޅިގެން އެނގޭ ކަމަކީ، ސިޙުރުވެރީންނަށް މޫސާގެފާނު ހެއްދެވީ ސިޙުރެއް ނޫންކަން އެނގި ޔަގީންވުމުން ހުރިހާ ސިޙުރުވެރިން އީމާންވިކަން. ރަސޫލު ބޭކަލުންގެ ފަރާތްޕުޅުން މުޢުޖިޒާތެއް ފާޅުވުމުން އިންކާރު ކުރާ މީހުން އިންކާރު ކުރަނީ އެއްވެސް ޢުޛުރެއް އޮވެގެނެއް ނޫންކަން. އެމީހުންގެ އިންކާރު ކުރުން ހަމަ ބޮޑީ. އެބޭކަލުން ގެންނަވާ ކަންތައްތަކަކީ މާތް ﷲ ގެ އިޒުނަފުޅާ ލާގެން އަންނަ އެއްޗެއް ކަމުގަ ނުވާނަމަ، ކާފިރު މީހުން ވެގެން އެކަމަށް ގޮންޖަހާލޭ ފަދަ އެއްޗެއް ގެނެވުނިސް ކަރަވަ. މުޢުޖިޒާތަކީ ހަގީގަތެއް. އެބައިގެ ތެރެއަށް މުޢުޖިޒާ ފޮނުވަނީ އެބަޔަކު ކުރިއަރާފައިވާ ދާއިރާއަކުން، ރޮނގަކުން. އެއީ ހަމަ އެބައިމީހުންނަށް ކަނޑައެޅި ބަޔާންވުމަށްޓަކާ. شكرا، وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.